नागवल्लीदलयुतं युक्ताचूर्णं समायुक्तं ताम्बूलं प्रतिगृह्यताम्। ओं श्री काशी विश्वनाथाय नमः। ताम्बूलं समर्पयामि। ओं श्री काशी विश्वनाथाय नमः। आनंदकर्पूर महामंगल नीराजनम। రెండు పెట్టు సరిపోదు అదిలకి అది పెట్టే వెలిగించు. విష్ణు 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 దేవుడికి ఓం ఉమాకాంతాయ కాంతాయ దేవాయ మహినాదాయ మంగళం కోసలేంద్రాయ మహిళకుడార్చనే చక్రవర్తిరాయ సార్వభౌమాయ మంగళం మంగళం చక్రాయ కౌసలేంద్రాయ మహిళకుడార్చనే చక్రవర్తి తనుజాయ సార్వభౌమాయ మంగళం మంగళం చక్రాయ మంగళం మంగళం శంకరాయ మంగళం శాంకరీ మనోహరాయ శాశ్వతాయ మంగళం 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 శంకరాయ మంగళం